เกิดอีหยังขึ้นกับหลานสาวหมอลำดัง ออกมาโพสต์เคลื่อนไหวกลางดึก บอกว่าขออโหสิกรรมกับทุกๆคนว่าซั่นเด้ ไม่ไหวจริงๆ มาถึงทางตันจริงๆแล้ว ป๊าดโธ่ เอฟซี แฟนคลับ จะเกิดอีหยังขึ้นกับน้องเชอรี่กันแท้ ทักทายสบายดี เอฟซี แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันตอนเดิกตอนดื่น ตกอกตกใจ เป็นห่วง ย้านนางจะคิดสั้น จะคิดเป็นอย่างอื่นท่านผู้ชม ลูกสาวของแขกหลอด หลานสาวของวงหมอลำดัง หลานสาวของย่าสุภาพ ชื่อว่าน้องเชอรี่ เซิ่งที่ผ่านมาเจบ่าวลาวก็เคยทำคลิปทำข่าวมาประมาณสองสามครั้ง นางจะเคลื่อนไหวแบบนี้ตลอดเวลา บ่ว่าจะไปอยู่องค์กรใด บ่ว่าจะไปอยู่วงใด นางก็จะเคลื่อนไหวลักษณะแบบนี้ ไปอยู่หม่องใดก็บ่เกินปี บางเทื่อ 6-7 เดือนก็หนีออกจากวงเขาเจ้า วงแรกที่อยู่ก็วงสาวน้อยเพชรบ้านแพง อยู่ประมาณ 2 ปี 3 ปีก็หนีออกไป จนไปอยู่กับวงเพชรลำเพลิน วงของลุง ก็ได้ฤดูกาลหนึ่งบ่ ก็หนีออกไป ไปอยู่กับวงใดฮู้แหละ ในปีกายปีก่อนนี่ ก็หนีเล่ร่อนไปติ๊กๆ จนสุดท้ายมาอยู่กับวงน้องใหม่ เขาเจ้าอัดเพลงให้ แต่งเพลงให้ ก็คิดว่าจะอยู่นี่แน่นอน 100 เปอร์เซ็นต์ แต่ก็เห็นนางเคลื่อนไหวมาเป็นระยะระยะตั้งแต่ตอนบ่ทันเปิดฤดูกาลพุ้นละ หลายคนก็มีความสงสัย หลายคนก็บอกว่าเป็นเพราะนางเองบ่อด บ่สู้ บ่ทน อยู่ไสก็บ่เจริญ ว่าซั่นเด้ คันอดทนสู้อยู่กับสาวน้อยเพชรบ้านแพง ป่านนี้ก็โด่งดังเป็นโตชูวงไปแล้วแหละ ว่าซั่นเด้ ท่านผู้ชม แล้วน้องเชอรี่ออกมาเคลื่อนไหวว่าจั่งใด เดี๋ยวจะอ่านสู่ฟังเด้อ ประมาณ 3 ชั่วโมงก่อน นางออกมาโพสต์เคลื่อนไหวว่า เครียดจนจะอ้วก ไม่รู้จะอธิบายออกมายังไง นี่นะ มื้อเดียวกันเลย มื้อเดียวกัน เดี๋ยวสิเลื่อนไปเบิ่งดู เดี๋ยวสิเลื่อนไปเบิ่งก่อนหน้านี้ นางมีการเคลื่อนไหวหยังบ่ 3 วันที่แล้วก็บอกว่า อย่ากลัวที่จะเริ่มต้นใหม่ เพราะครั้งนี้ โอ้โห เพราะครั้งนี้คุณไม่ได้เริ่มจากศูนย์ แต่เริ่มจากประสบการณ์ หมายความว่าจั่งใด อย่ากลัวที่จะเริ่มต้นใหม่ นั่นหมายความว่าลาวกำลังจะออกวงที่กำลังอยู่นี่บ่ สังกัดบ่ จะไปอยู่กับวงใหม่อีกแล้วบ่ เฮ้ย เฮามีสิทธิ์คิดไปแนวทางนั้นได้ เพราะว่าการเคลื่อนไหวของนางมันเกาะก่ายเกี่ยวข้องกันไปตามลำดับขั้น ถ้าคนบ่คิดที่จะเริ่มต้นใหม่กับวงใหม่ เป็นหยังต้องมาเขียนว่าอย่ากลัวที่จะเริ่มต้นใหม่ เพราะครั้งนี้คุณไม่ได้เริ่มจากศูนย์ นั่นหมายความว่าจั่งใด ลาวมีความมั่นอกมั่นใจว่าการที่ออกจากวงนี้ไปขึ้นกับวงใหม่บ่ได้นับศูนย์ เพราะว่าหยัง ลาวมีพื้นฐานอยู่ในแวดวงการหมอลำอยู่แล้ว ลำเป็น เต้นเป็น ฮ้องเป็น ฟ้อนเป็นอยู่แล้ว อาจจะด้วยเหตุผลนี้หรือบ่ แต่ว่า เดี๋ยวสิเลื่อนไปเบิ่งลุ่มดูเด้อ สักวันหนึ่ง ทุกคนจะเข้าใจหนู ว่าซั่นเด้ ท่านผู้ชม เอฟซี แฟนคลับ แต่ว่าล่าสุดแม่นตัวนี้ เมื่อ 27 นาทีที่ผ่านมานี่เนาะ สุดท้าย ว่าซั่นเด้ มาถึงแล้วสินะ ทุกคนไม่ผิด พ่อแม่ขอโทษที่หนูอ่อนแอ ลาครั้งนี้ขออโหสิกับทุกนะ หมายความว่ากับทุกคนนะ ไม่ไหวจริง มาถึงทางตันจริงๆ มันหมายความว่าจั่งใด หรือว่าลาพ่อลาแม่บ่ บ่ได้ลาวงบ่ หรือว่าลาวงที่สังกัดอยู่ปัจจุบันนี้บ่ สรุปแล้วมันคืออีหยังกันดี หรือว่าลาวจะลาไปไส ท่านผู้ชม หรือว่าลาวจะลาโลก ถ้าผู้ใดอยู่ใกล้พ่อใกล้แม่ใกล้ญาติพี่น้อง เห็นโพสต์ของลาวแล้ว ฮีบด่วนให้แจ้งญาติพี่น้องเอาไว้ให้เป็นการดีที่สุดเด้อทุกคนเด้อ อันนี้เตือนด้วยความหวังดีนะ คนเฮามันโพสต์ซ้ำๆในรูปแบบลักษณะแบบนี้นี่นะ ถ้าคิดสั้นมานี่มันอันตรายได๋ ต้องบอกพ่อบอกแม่บอกญาติพี่น้องแล้วล่ะ ให้ติดต่อมาถามเบิ่ง ถามสารทุกข์สุขดิบ ว่าเพิ่นเจอปัญหาอิหยัง ควรจะแก้ไขแนวใด หน้าตาสะสวย ความสามารถหลาย แต่เสียทีคือความอดทนมีจำกัด คือนางจะอดทน คือสมาธิสั้น ความอดทนบ่ค่อยมี ถ้าเอาไปสมเทียบกับศิลปินหลายๆ คนหั้นน่ะทุกคนเอ้ย ก็ขอให้นางอย่าสู่คิดอิหยังหลายมากมาย คันว่าวงนี้อยู่บ่ได้ ก็สามารถย้ายไปอยู่วงใหม่ได้ วงมีเป็นร้อยเป็นพัน คันสิว่าก็ได้ แต่กะมันเกินไปหรือบ่ ฤดูกาลเดียวย้ายวงสองสามวงแบบซี้ มันบ่เป็นนำวงละติ ก็เป็นนำเจ้าโตละได้บ่เนี่ย ที่ผ่านมาก็เห็นหลายคนเข้ามาคอมเมนต์ แต่ว่าเจบ่าวลาวก็บ่เชื่อว่านางบ่มีความอดทน แต่หลังจากที่มาเบิ่งแล้ว โอ้ หลายครั้งต่อหลายครั้งเห็นเฟซลาวเด้งขึ้นมาตลอด เบิ่งแล้วก็สิเป็นลักษณะคือเอฟซีแฟนคลับบางคนเว้าอีหลี ความอดทนบ่ค่อยมี เดี๋ยวจะไปอ่านคำคิดคำเห็นเบิ่งดู มีคนเข้ามาส่งคำคิดคำเห็นให้ลาวอยู่ คนนี้บอกว่า ส่งกำลังใจเด้อ ค่อยๆ คิด ค่อยๆ แก้ไขไปนะครับ ตั้งสติครับ ทุกคนล้วนเจอปัญหากับทุกคน กันทุกคนว่าซั่น ถ้าเฮาบ่สามารถแก้ไขปัญหาได้ ก็ขอให้เฮาเปลี่ยนแค่มุมมองใหม่เอาครับ ทุกอย่างมันมีสองด้านเสมอ เป็นกำลังใจให้เด้อ คนนี้บอกว่า สนับสนุนคนนี้ มาทำเล็บก่อน มานี่มา ว่าซั่น อันนี้ โอ้ อันนี้น่าจะเป็นผู้ใดเนาะนี่เนาะ ถ้าจะทำอะไรให้คิดดีๆ ก่อน เราจะเกิดมาได้ ลองมาตั้งหลักใหม่ดูสิ คนเราต้นชีวิตใหม่ คนเราเริ่มต้นชีวิตใหม่ได้ทุกคน เราอย่าเป็นคนอ่อนแอ เราต้องคนใจแข็งและสู้ เดี๋ยวจะผ่านอุปสรรคไปได้ คนนี้บอกว่าอย่าสู่คิดสั้นเด้อ บ่แม่นว่าจะไปฆ่าตัวเอง ตุงตัวเองตายได้ กว่าเฮาจะเกิดมามันบ่แม่นของง่ายๆ ว่าซั่นเด้ ขอเป็นคอมเมนต์สุดท้ายซะ เป็นกำลังใจให้น้องเด้อ สู้ๆ ล่า เอื้อยกะผ่านชีวิตแย่มาเยอะ แต่ทุกวันนี้พี่พออยู่ได้แล้ว ขอให้น้องสู้ๆ เด้อ สักวันหนึ่งมันต้องเป็นวันของเรา ท่านผู้ชม เอฟซี แฟนคลับ ก็ขอให้น้องเชอรี่คิดให้ดีก่อนจะลงมือทำอิหยังก็แล้วกัน ทุกเส้นทางมันต้องมีปัญหา ทุกคนมันต้องมีปัญหา แต่ว่าทุกคนก็ผ่านพามันไปได้แล้ว เจ้าจะมีชีวิตที่สดใส สำหรับคลิปนี้ก็ฝากไว้ตอนเดิกเพียงแต่ส่ำนี้ ไผมีความคิดความเห็นแนวใดก็ส่งข่าวมาได้ ขอเป็นกำลังใจให้เชอรี่อีกคนหนึ่งก็แล้วกัน สบายดี